ผู้รับฟังวิทยุเมื่อเจ๊าวันนี้ทุกท่าน ขอหื้อมีความสุขก๋ายและสุขใจ๋ สุขก๋ายหื้อปราศจากโรคภัยไข้เจ็บอันร้ายแรง สุขใจ๋หื้อปราศจากความโลภ ความโกรธและความหลง ความอิจฉาริษยา ความอาฆาตพยาบาทซึ่งกั๋นและกั๋น ขอความสุขอันสมบูรณ์นี้จงบังเกิดมีกับท่านผู้ฟังทุกคนนานแสนนานได้เทอญ ก่อนตี้จะได้ดำเนินรายการต่อไปนี้ ขอเจิญจวนมวลท่านสาธุชนผู้ใจ๋บุญตังหลาย ได้พร้อมใจ๋กั๋นไหว้พระเพื่อหื้อเกิดความเป๋นสิริมงคลกับตั๋ว กับครอบครัว กับก๋านกับงาน เดินต้าเดินตาง ทำมาก๊าขาย ขับรถขับรา ตลอดเถิงก๋านเซาะว่าหากิ๋น พร้อมใจ๋กั๋นประนมมือขึ้นเน่อ ว่าพร้อมกั๋น อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถาเตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสะ ยุคานิ อัฏฐะ ปุริสะ ปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคลมุตตมัง แปลได้ใจ๋ความว่า ก๋านฟังธรรมต๋ามกาลเวลา เป๋นมงคลอันประเสริฐ มาละเน่อ ป้อออกแม่ออก เสียงก้อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน มาเถิงบนเฮือน มาเถิงห้องนอน มาเถิงในมุ้ง มาเถิงในสุด มาเถิงครัวไฟ มาเถิงห้องน้ำ มาเถิงกาดเถิงลี มาเถิงในไฮ่ในสวน มาเถิงกู้ตี้ ตี้ต้านผู้ฟังตังหลาย ได้เปิดวิทยุฮับฟัง มาเปื้อหื้อต้านผู้ฟังตังหลาย ได้ฮู้ได้เข้าใจ๋ในก๋านปฏิบัติธรรม ก๋านปฏิบัติธรรมนั้นก็คือก๋านปฏิบัติต๋ามธรรมชาติ บ่หื้อฝืนธรรมชาตินักเกินไป จ๋นเป๋นเหตุหื้อเกิดความเสียหาย ดังตี้ต้านตังหลายเกยหัน เกยฟัง เกยอ่าน ในสถานีวิทยุก็ดี หนังสือพิมพ์ก็ดี หน้าต๋าอยู่ดีๆ ใค่หื้อมันงาม ใค่หื้อมันสวย ไปเจื้อกำเปิ้น ไปดึงหน้าดึงต๋า เอาสิ่งตี้ผิดธรรมชาติไปฉีดเข้าต๋ามหน้าต๋ามต๋า ความงามก็หายไปเหีย เหลือแต่ความเป๋นบะลุมปุมปุก หื้อเกิดขึ้นใบหน้าใบต๋า อันนี้ยกตั๋วอย่างง่ายๆ บ่ได้ซ้ำ บ่ได้เติมเปิ้น แต่เป๋นก๋านย้ำหื้อผู้ฟังตี้สนใจ๋ในก๋านฟังตังหลายได้ฟังว่า หื้อมันเป๋นไปต๋ามธรรมชาติ คนเฮาถ้าฝืนธรรมชาติแล้ว มันจะมีปฏิกิริยาต่างๆ ถนน แม่น้ำ บนภูเขา เป๋นตางอยู่ของธรรมชาติ ใผจะมาครอบครองบ่ได้ เพราะว่าเป๋นสมบัติกลาง จ้วยกั๋นใจ๊ จ้วยกั๋นสอย จ้วยกั๋นทะนุบำรุง หื้อมันดีมันงามขึ้น ปรากฏว่าน้ำท่วมบนดอย คนต๋ายกั๋นน้ำท่วมบนดอย เพราะว่าไปฝืนธรรมชาติ ตี้อยู่ตังลุ่มตังล่างเปิ้นมี บ่ใค่อยู่ ไปอยู่บนภูเขา ไปลู่ทางน้ำ ไปครอบถนน ไปแย่งทางน้ำ น้ำก็ท่วม แล้วความเดือดร้อนวุ่นวายก็เกิดขึ้น เพราะว่าไปฝืนธรรมชาติ อันใดใจ๊ได้โวยได้ง่าย เพราะฝืนธรรมชาติ แต่แล้วอันตรายก็นัก พระธรรมกำสอนในทางพระพุทธศาสนานี้ บ่ได้เจิญจวนกั๋นเข้ามาไหว้มาสามากราบพระพุทธพระธรรมพระสงฆ์หยัง ขอหื้อคนฟังนั้นปฏิบัติต๋ามหลักของธรรมชาติ แล้วคนฟังก็จะได้อยู่อย่างธรรมชาติ บ่ก่อความวุ่นวายอันใดเกิดขึ้น บัดนี้ต้านตังหลาย คนฝืนธรรมชาติเกิดขึ้นแถมแล้ว ได้ยินวิทยุเปิ้นออกข่าว หน้านี้เป๋นหน้าตี้โรงเรียนปิด ละอ่อนวัยรุ่น แทนตี้จะดูหนังสือ อ่านหนังสือ จ้วยป้อจ้วยแม่ทำก๋านทำงาน ฮักป้อฮักแม่ มีความกตัญญู ฮู้จักบุญคุณของป้อของแม่ ไปฝืนธรรมชาติ เอาสิ่งตี้แปลกปลอมเข้ามากิ๋นมาใจ๊กั๋น ดื่มเหล้าดื่มยากั๋นแล้วฮึกเหิม ไล่บุบไล่ตี๋ ฟืนไฟต๋ามข้างหนตาง ตี้เปิ้นแป๋งไว้หื้อมันงามมันดี โชว์ฝีมือหื้อคนต่างบ้านต่างจองมาได้ฮู้ได้หัน เกิดความมีแสงสว่างขึ้น แล้วปากั๋นกิ๋นเหล้าเมายาไล่บุบของเปิ้น เหมือนกับว่าไฟฟ้าอันหยังหมู่นั้นเกิดมาเปื้อขวางหูขวางต๋าเขา ถ้าเปิ้นมาทำลายของเฮาพ่อง ละเฮาจะกึ๊ดว่าเจื้อใด เฮาก็เสียใจ๋เสียดายของอย่างเดียวกั๋นกับเปิ้น เสียดายเหมือนกั๋น ป๋ายยังบ่ปอ ไล่ฟันไล่บุบกั๋น ไล่ฆ่ากั๋น ซึ่งมันฝืนธรรมชาติกั๋นหมด คนเหล่านั้นบ่ใจ้สัตว์ทะลูอย่างเฮาสักอย่าง ไล่บุบคนบริสุทธิ์ บุบแล้วก็หนี ก็กั๋วเปิ้นยับ กั๋วเปิ้นจับ กั๋วได้ติดคอกติดขังอยู่ หมู่เนี้ยคือก๋านฝืนธรรมชาติตังนั้น เอาของตี้แปลกปลอมเข้ามาในต๊องในไส้แล้วฮึกเหิม เพราะฉะนั้นธรรมชาติก็คือตั๋วเฮาคนเฮานี่เอง บ่ว่าจะเป๋นศาสนาหยัง ลัทธิหยัง นิกายหยัง ฟังได้หมด เปื้อเฮาจะได้ปรับปรุงวิถีชีวิตหื้อเข้ากับธรรมชาติ กับสังคม ฮิหาก๊าขาย ต๋ามความมุ่งมาดปรารถนาของคนเฮา ก๋านไปปี้ไปทำอย่างอั้นมันเขือกกั๋น ฮิดกั๋น ฝืนธรรมชาติ บ่ได้อยู่กิ๋นดี ไปบุ่มหั้นบุ่มนี่ ซ่อนหั้นซ่อนนี่ ป้อแม่ฮู้ข่าวก็เสียอกเสียใจ๋ไปตวย เพราะไปฝืนธรรมชาติหมู่นี้เป๋นต้น บุคคลใดถ้าฝืนธรรมชาตินักเข้านักเข้า อันตรายจะเกิดขึ้นกับตั๋ว บ่ว่าจะเป๋นก๋านฮิก๋านหา ก๋านก๊าก๋านขายก็ต๋าม มอกปออยู่ปอกิ๋น เศรษฐกิจเพียงพอนี้ก็ปออกปอใจ๋แล้ว แต่ว่าคนเฮายังบ่ปอใจ๋เตื้อ ขยันขยอหื้อมันนักกว่านั้น อันนี้เป๋นก๋านผิดธรรมชาติไป คนตี้บ่มีกิ๋นอยู่หั้นแล้ว เฮาบ่ได้แล บ่ได้ผ่อ ผ่อก็จะเอาอย่างเดียว บ่ว่าของนั้นโดยมาถูกธรรมชาติกา ผิดธรรมชาติกา เฮาบ่ได้คำนึงเถิงต๋อนนี้ ต้านผู้ฟังตังหลาย เหลียวไปตางใด คนก็ว่ากั๋นว่าเศรษฐกิจฝืดเคือง เศรษฐกิจล้มเหลว เศรษฐกิจบ่ดี หาเงินหาคำบ่คล่อง ความจริงมันเศรษฐกิจจ๊าดดี เฮาเซาะหามันผิดฮ่อมผิดฮูมันบ่ดาย เกยก๊าเกยขาย เกยได้เงินได้ทองมาใส่กระเป๋า เฮาบ่ว่า เฮาได้เงินได้ทองจ๋นปอมีตี้อยู่ตี้กิ๋น มีรถมีลาใจ๊ กับแต่ก่อนตี้เฮาบ่มี และเฮามีปออยู่ปอกิ๋น มีบ้านมีจอง มีหอมีเฮือน มีรถมีลา อันนั้นเฮาบ่เอามาว่า ไปว่าตั๊ดตี้มันบ่มี เพราะฉะนั้นคนเฮาจึงมีความตุ๊กข์ บ่ยั้งสักเตื้อ ล่นไปหาความตุ๊กข์อยู่ตึงวันตึงวัน มาเดือดมาโอยมาคาง ต๋อนตี้ได้บ่ว่าหยังสักอย่าง ต๋อนตี้บ่ได้มานี่มาโวยวาย เพราะเฮาผิดธรรมชาติ ฤดูจึงแบ่งไว้หื้อสามฤดูอยู่แล้วในประเทศไทย ฤดูแล้ง ฝนก็บ่ตก ฟ้าก็บ่ฮ้อง แดดออกอยู่ตลอดวันตลอดคืน เฮาก็เดือดว่ามันฮ้อน เปิ้นไปเป๋นธรรมชาติของเปิ้น พอฤดูฮ้อนเสร็จแล้ว ฤดูฝนตกลงมาแถม เว้นวันก็ตกตึงวันก็เดือดแถมเมาะ เยียะหยังก็บ่ได้ ฮับเหมาก่อสร้างว่า 20 วันแล้ว เดือนแล้ว บ่แล้ว เพราะว่าฝนตก บ่ดูต้างเยียะ บ่ดูต้างทำ เฮาก็เดือดแถมเมาะ พอฤดูฝนหมดแล้ว ฤดูหนาวเข้ามา เอาแถมแล้ว ความฮ้อนหนีไป ความหนาวตวยมา เดือดแถมแล้ว หนาว หนาว ทำงานทำก๋านเนี่ยก็บ่ดูต้าง อันนี้คือจิตใจ๋ของคนเฮาใค่หื้อเหมือนอกเหมือนใจ๋กู้อย่างในโลกนี้ มันไปฝืนธรรมชาติ ป้อออกแม่ออก ความจริงแล้วมันบ่ใจ้อย่างเฮาว่า เศรษฐกิจบ่ถดถอย เศรษฐกิจบ่เฟือง บ่ฝืดเคือง เพราะเป๋นต้าเฮาไปใจ๊ไปจ่ายนักล้ำไป มีคนมาเล่าหื้อตุ๊ลุงฟังว่า ใค่หื้อตันอกตันใจ๋ ใค่หื้อเหมือนอกเหมือนใจ๋ ใค่ได้เงินตี้ไหนก็ได้ เบิกตันอกตันใจ๋ มีบัตรเครดิต อย่าเป๋น 5 ใบ 10 ใบ เอาเงินตังนี้ได้แล้ว ตันอกตันใจ๋แล้ว มันวิดตี๋นวิดมือ ไปเอาปู๊นแถม เอาขี้ดินม่องนี้ไปถมม่องนี้ เอาม่องนั้นไปถมม่องนั้น มันบ่ใจ้ก้าใจ๊หนี้ใจ๊สินอย่างเดียว เฮากิ๋นไปแถมตึงวัน เฮาใจ๊ไปแถมตึงวัน เพราะคนเฮาตังนั้น อะหยังจะมาเหลือคนเฮาบ่ได้ ถ้าทำแบบตี้ในหลวงเปิ้น พระประธานพระบรมโชวาทว่า ให้เศรษฐกิจพอเพียงระงับใจ๋ไว้ มันก็บ่เดือดร้อนเต้าตี้เป๋นมา บางคนจ๋นปมไปบวชเนี่ยก็มี พอได้ตางธรรมะแล้วก็สบายใจ๋ เมื่อใดเฮาจะสบายสักเตื้อ เพราะเฮาไปฝืนธรรมชาตินั่นเอง ก๋านบรรยายธรรมบ่ว่าเมื่อใดตุ๊เจ้าต๋นใดนั้น บ่ได้หมายความว่าจะเผยแพร่พระพุทธศาสนาหื้อคนมานับถือพระพุทธศาสนาเหียหมด มันเป๋นไปบ่ได้ เปื้อหื้อคนเอาธรรมะไปใจ๊ ไปปฏิบัติ หื้อได้เป๋นคนดี เป๋นศรีสง่าของสังคม เป๋นผัวก็ผัวดี เป๋นเมียก็เมียดี เป๋นป้อก็เป๋นป้อดี แม่ดี เป๋นลูกก็ลูกตี้ดี บ่ทอดทิ้งธุระ บ่ฮ้ายบ่ขาด เป๋นป้อแม่ก็ทำตั๋วอย่างตี้ดี หื้อลูกหื้อเต้าได้ฮู้ตวย ได้หันตวย ปัจจุบันนั้นมันมีส่วนน้อย แต่บ่มีส่วนมาก แต่เจื้อใดมันก็เสีย เป๋นป้อเป๋นแม่บ่เป๋นตั๋วอย่างตี้ดี หื้อลูกหื้อเต้าได้หันได้ฮู้ เอากำอันนั้นมาด่ากำอันนั้น เลี้ยงสูมานี่ต้องก๋านเจื้ออั้นเจื้ออี้ อย่างหมู่นี้เป๋นต้น คดเอาความดีตี้ทำไว้หื้อลูกหื้อเต้ามาอู้มาอ้าง ลูกเต้าได้ยินแล้วก็บ่ม่วนอก บ่ม่วนใจ๋ เหมือนกับว่าเกิดกั๋นมาครั้งเนี้ย มาถ้ากิ๋นกับป้อกับแม่ บ่มีสติปัญญาหยังสักอย่าง หนีจากป้อจากแม่ไปเหียก็มี เพราะป้อแม่ทำบ่เป๋นตั๋วอย่าง ตี้คนเฒ่าคนแก่ว่าหื้อฟังกำป้อ หื้อฟังกำแม่ หมายความว่าฟังกำป้อตี้ดีตี้สุด หมายฟังกำแม่ตี้ดีตี้สุด ฟังกำครูบาอาจ๋ารย์ตี้ทำเป๋นตั๋วอย่างตี้ดีตี้สุด ครูบาอาจ๋ารย์บางครั้งก็ทำเป๋นตั๋วอย่างตี้บ่ดี หื้อลูกศิษย์ลูกหาได้หัน ละอ่อนก็เลยบ่ดีไปตวย น้ำขี้ตะกอน บ้านเฮาว่าน้ำขี้ขนุน มันจะไหลไปสู่ตี้ต่ำเหียหมด อันสูงๆ เหลือก้าน้ำใส อันต่ำๆ น้ำขี้ตะกอนมันตกลงไป อันใดตี้มันบ่ดีนะ มันเฮียนกั๋นง่าย ทำกั๋นง่าย ลูกศิษย์ลูกหามันก็จะเฮียนแบบเอา หันตั๋วอย่างตี้บ่ดี เพราะว่าเป๋นครูบาอาจ๋ารย์ตี้บ่ดี เปิ้นบอกว่าหื้อฟังกำป้อกำแม่ กำครูบาอาจ๋ารย์เน่อ ก็หมายความว่าฟังกำป้อกำแม่ตี้เป๋นคนดี ฟังกำครูบาอาจ๋ารย์ตี้เป๋นคนดี เป๋นตั๋วอย่างตี้ดี พ ราะฉะนั้นในทางพุทธศาสนาจึงยกเอาป้อแม่เนี่ยเป๋นบุพการีคนแรก บุพการีคือบุคคลผู้ทำประโยชน์ไว้หื้อก่อน มีใผพ่อง เปิ้นก็ตอบว่าบิดามารดา ครูบาอาจารย์ เอาเป๋นบุคคลตี้นึ่งตี้สองเลย ป้อนข้อมูลตี้ถูกต้องหื้อกับป้อกับแม่ หื้อป้อแม่ได้สอนลูกสอนเต้า บ่ผิดกั๋นเถียงกั๋น บ่ละบ่ขว้างกั๋น ลักษณะของคนดีนะคือคนเจื้อใด แต่ว่าว่าเอาลักษณะของคนบ่ดีมาเล่าหื้อต้านตังหลายฟัง ถ้าเป๋นใผเป๋นคนจาอี้นะ คือยังเป๋นคนบ่ดีเตื้อ ตี้เล่าหื้อต้านฟังตังหลายเมื่อตะวาว่า แม้ไม่ถูกถาม ก็เปิดเผยความเสียหายของผู้อื่น แม้จะถูกถาม ก็ไม่เปิดเผยความดีของผู้อื่น แม้จะถูกถาม ก็ไม่เปิดเผยความเสียหายของตน แม้ไม่ถูกถาม ก็เปิดเผยความดีของตน อู้อวดตั๋ว ข้าบ่ใจ้อวดตั๋วเน่อ อวดไปแล้ว เปิ้นบ่ใจ้ถามสักหน้อย วันนี้จะได้กล่าวกำว่าลักษณะของสัตบุรุษคือคนดีนะ คนใดถ้าเป๋นอย่างอี้ บ่ว่าป้อจาย บ่ว่าแม่ญิง เป๋นสัตบุรุษก็มี สัตสตรีก็มี ถ้ามีลักษณะสี่อย่างดังต่อไปนี้ นึ่ง แม้จะถูกถาม ก็ไม่เปิดเผยความเสียหายของผู้อื่น ข้อตี้สอง แม้ไม่ถูกถาม แม้ไม่ถูกถาม ก็เปิดเผยความดีของผู้อื่น ข้อตี้สาม แม้ไม่ถูกถาม ก็เปิดเผยความเสียหายของตน ข้อตี้สี่ แม้จะถูกถาม ก็ไม่เปิดเผยความดีของตน อันนี้เป๋นลักษณะของสัตบุรุษของผู้ดี เฮาไปฟังไปแล้วมันสับสนกั๋น ตุ๊ลุงจะขอเมตต๋ากับปี้กับน้องตังหลาย อธิบายหื้อได้เข้าใจ๋ พอเข้าใจ๋แล้วจะหันว่า ก๋านฟังธรรมะกู้เจ๊ากู้เจ๊านั้นบ่เป๋นพิษเป๋นภัยกับใผ บ่สร้างความเดือดร้อนหื้อลัทธิใด ศาสนาใด นิกายใด เป๋นกำอยู่ก๋างๆ ลักษณะของธรรมะเป๋นจาอี้ ข้อตี้นึ่งตี้ว่า แม้จะถาม ก็ไม่เปิดเผยความเสียหายของผู้อื่น หมอนั้นเป๋นเจื้อใด หมอนี้เป๋นเจื้อใด บ่เปิดเผยความเสียหายของคนอื่น เออ ได้ยินเขาว่าจาอั้นก้า แต่อี้ก็ปอละ บ่นำความเสียหาย บ่เล่าขวัญคนอื่นในตางตี้บ่ดีบ่ดี มีหลายคนเกยโทรศัพท์ไปหาตุ๊ลุง คล้ายๆ กับบังคับ เพราะว่าคนคนนั้นบ่ถูกกับตั๋วเอง แล้วหื้อตุ๊ลุงหื้อว่าทำนองนี้เน่อ หมอนี่มันบ่ดีจาอั้นจาอี้นะ หื้อตุ๊ลุงว่าตวยเน่อ ซ้ำเติมเปิ้น ตุ๊ลุงก็กั๋วเสียหาย กั๋วว่าตั๋วเองเนี่ยเป๋นคนบ่ดี เพราะเฮาได้อ่านมาแล้ว ได้เฮียนมาแล้ว ศึกษามาแล้ว เฮาก็บ่กล้าไปวิพากษ์วิจารณ์เปิ้น บางทีเป๋นเรื่องส่วนตั๋ว ส่วนตั๋วตี้บ่ถูกกั๋น และเอาเฮาเป๋นแกนก๋าง ลักษณะเจื้อนี้ขอหื้อปี้หื้อน้องตังหลาย บ่ต้องโทรมาละ มันเสียสตางค์ เสียเงินเสียทอง อยู่ๆ เฮาบ่ผิดบ่เถียงกั๋น แล้วหื้อเฮาเปิดเผยความเสียหายของคนอื่น เยียะบ่ได้ ทำบ่ได้ เรื่องตี้เฮาออกอากาศเมื่อเจ๊านี่เป๋นเรื่องส่วนรวม บ่ได้ว่าหื้อใผคนใดคนนึ่ง เพราะฉะนั้นคนใดมีนิสัยเป๋นเจื้ออี้ ก็หื้อพยายามหลีกเลี่ยงเหีย หื้อทำต่อไปว่า จะถูกถามก็จ้าง บ่ถูกถามก็จ้าง บ่ยอมเปิดเผยความเสียหายของใผ เพราะว่าเปิดเผยไปแล้วมันก็บ่ได้ประโยชน์หยัง บ่สร้างสรรค์ เกิดเป๋นก๋านยุยงหื้อแตกหื้อแยกกั๋นแถมต่างหาก มันเป๋นเรื่องของบุคคลของใผของใผของมัน ลักษณะอย่างนี้ตังบ้านตังจองเฮาเล่าขวัญเปิ้น ไป ก๊าไปขายปุดเตินเต้าอั้นเต้าอี้ เป๋นหนี้สหกรณ์ เป๋นหนี้ก๋องทุนหมู่บ้านแถม เต้าอั้นเต้าอี้ อันเนี้ยเปิ้นว่า ถ้าเฮาอยากเป๋นสัตบุรุษ เป๋นแม่ญิงดีป้อจายดี ก็อย่าไปอู้ความชั่วของคนอื่นออกมา ถามปานใดก็พยายามหลีกเลี่ยง ฮู้เต๋มปาก ฮู้เต๋มใจ๋ ก็ทำเป๋นบ่ฮู้เรื่องฮู้ราว เตื้อเขาจวนอู้เฮาก็อื้อๆ ไปตวย บ่ต้องไปโหมลงตวยกั๋น อันนี้เปื้อจะขัดเกลานิสัยของคนตี้มันชอบเอาเรื่องของคนอื่นมาวิพากษ์วิจารณ์ ตุ๊ลุงเต๋มใจ๋ มีบุรุษคนนึ่ง เปิ้นก็เป๋นคนฮ้ายมาตลอดอี้เต๊อะ แล้วก็มาปะใส่ฮ้าย คนฮ้ายแถมคนนึ่ง แตนตี้เปิ้นจะบอกว่า หื้อบอกหื้อหมอนี้ไป หมอนี้ไป หมอนี้เป๋นจาใด ยังบ่ดีจาอั้นจาอี้ เปิ้นบอกว่า โอ้ แต่ก่อนเฮาก็เต๋มตี้ ขี้เต๋มเตียวเหมือนกั๋น เลยบ่กล้าว่าหื้อใผ คนเฮาถ้าเอาใจ๋เปิ้นมาใส่ใจ๋ตั๋วเหียก่อนแล้ว จะอยู่ตวยกั๋นม่วน ปี้น้องลองสังเกต ตุ๊ลุงเอามาเล่าหื้อปี้น้องตังหลายฟังนี่เป๋นข้อตี้สร้างสรรค์ตังนั้น บ่มีก๋านตี้จะทำลายใผ สุทธิอสุทธิปัจจตัง อันนี้เป๋นพุทธภาษิต เปิ้นแปลว่าความบริสุทธิ์ ไม่บริสุทธิ์นี้เฉพาะตน ตั๋วใผตั๋วมัน ถ้าเฮาไปว่าหื้อเปิ้น เฮาบ่มีหน้าตี้ เฮาก็จะโดน เรื่องอะหยัง บ่ใจ้หน้าตี้ของคุณลอ ก็โดนด่า เถิงเฮามีหน้าตี้ บางทีเขาฮู้แกวเฮามาก่อน อาจจะถูกซอกกลับก็ได้ ไปนับได้นับงอม อันนี้จะอู้ตั๋วอย่างหื้อฟัง คนขี้เหล้าคน คนขี้ยาคน ไปปะใส่กั๋น คนขี้ยาก็บอกว่า ไอ้ขี้เหล้า หิมไปตี้ไหนมา คนขี้ยาว่า ไอ้ขี้เหล้า หิมไปตี้ไหนมา คนขี้เหล้าก็ว่า ไอ้ขี้ยา หิมไปตี้ไหนมา อันเนี้ย ต่างคนต่างขี้เหมือนกั๋น ไปว่าหื้อเปิ้นเป๋นคนขี้ยา เปิ้นว่าหื้อตั๋วเป๋นคนขี้เหล้าก็โขดขี้มิ่ง เกิดกับว่าฮักแก่เหลือคิง กิ๋นมาฮ้องหาอาหยัง ก็คิงฮาใส่ฮาก่อนโน่ ว่าหื้อเปิ้นเป๋นคนขี้ยา ตั๋วก็เป๋นคนขี้เหล้า เต้าใดเต้ากั๋น ถ้ากึ๊ดเหียก่อนว่า เฮาก็เต็มที เปิ้นก็เต็มที แล้วเฮาจะได้ถอนตั๋วออกมา บ่ได้นำมาอู้มาว่าหื้อใผ ลักษณะของสัตบุรุษผู้ดีผู้งาม เปิ้นบอกว่า ถูกถามว่าหมอนั้นเป๋นจาใด หมอนี้เป๋นจาใด คนบ่ดีก็บ่อู้ มันเป๋นเรื่องของใผของมัน บ่ว่า อันนี้เป๋นข้อนึ่ง ข้อตี้สองว่า แม้ไม่ถูกถาม ก็เปิดเผยความดีของผู้อื่น บ่ถูกถามสักหน้อยก็เปิดเผยความดีของผู้อื่น อันเนี้ยเป๋นสัตบุรุษ ตุ๊ลุงได้ไปนั่งกราบนมัสการหลวงปู่จันทร์กุสโล เป๋นเจ้าคุณอยู่วัดเจดีย์หลวง อู้กั๋นเรื่องนักเตสน์ เปิ้นก็เป๋นนักเตสน์เหมือนกั๋น ยังบ่ปอเขียนหนังสือเป๋นเล่มเป๋นเล่มแจก คติธรรมนี่ อย่านอนกื่นสาย อย่าอายทำกิ๋น อย่าหมิ่นเงินน้อย อย่าคอยวาสนา หมู่นี้เป๋นคติธรรมของหลวงปู่หมด นั่งอู้กั๋นไปอู้กั๋นมา เปิ้นว่าพระพยอมนี่มันจะเกิดมาอะหยัง เปิ้นว่า อย่างว่าเก่งแต๊เก่งว่า อันเนี้ยเป๋นวาทศิลป์ตี้ฉลาด เปิ้นก็จ๊าดเก่งอยู่แล้ว เปิ้นไปอวดพระพยอมปู้น แม้นจะไม่ถูกถาม ก็เปิดเผยความดีของผู้อื่น บ่มีอิจฉาริษยาอะหยังสักอย่าง หมู่นี้เป๋นต้น อันนี้คือเป๋นสัตบุรุษ ว่าเมียตั๋วดีอย่างอั้นอย่างอี้นี่บ่ถูกถามก็บอกหื้อเปิ้น ผัวตั๋วดีอย่างอั้นอย่างอี้ก็บอกหื้อเปิ้น อู้กระจายความดีของคนอื่น บ่ปิดบังอำพรางหยังไว้ บ่กั๋วใผเหลือ มันตึงมีลูก คนเฮามันจั้งว่าหื้อกั๋น บางทีเปิ้นมั่งมีสีสุขขึ้นมา แทนตี้จะอวดจะอ้างเปิ้น ด้วยความวิริยะอุตสาหะ เปิ้นเงือดออกมากำเดียวมันว่า โอ้ ขอโต้ษเน่อ ขี้หยัง หมอนั้นจ้วยมัน หมอนี้จ้วยมัน ยังเป๋นหนี้เป๋นสินเปิ้นทำอยู่ หมู่เนี้ย จะเยียะหื้อคนเฮาเป๋นคนบ่ดีได้ สังคมบ่กว้างบ่ขวาง ตุ๊ลุงก็เกยโดนมาเหมือนกั๋น ผู้ดีแต๊ๆ แต่มีนิสัยเป๋นจาเอี้ย กั๋นท่าบ่หื้อเปิ้นดีเหลือตั๋ว มีคนไปอู้เปิ้นว่าตุ๊ลุงเตสน์ธรรมมหาจาติ ตุ๊จกเนี่ยม่วน ปอว่าแต่อี้กำเดียวบ่ดายเลือดขึ้นหน้าปู้นแล้ว ตี้มันม่วนเพราะหยัง มันบอกว่าตุ๊ลุงกิ๋นเหล้าลู ทั้งๆ ตี้ก็บ่มาหันบ่ฮู้หยังสักอย่าง กั๋วเปิ้นดีเหลือตั๋ว หาว่าตุ๊ตั๋วนี้มันกิ๋นเหล้า ขึ้นไปเตสน์ดอยสุเตพเตื้อง เมื่อคืนเดือนยี่อะ เมื่อเจ๊ามา ตุ๊ลุงก็บ่มาสักกำ นอนอยู่บนดอยสุเตพ ลุกมาเมื่อเจ๊าไหว้พระเจ้าเสร็จแล้ว ไหว้ธาตุเสร็จแล้ว เตียวเตียวแอ่ว ไปปะใส่แม่ชีคน มีตุ๊เจ้าไปส่งนี่เต๊อะ ส่งเตียวอู้ไปอู้มาก็ไปปะใส่แม่ชีคน อยู่บนดอยสุเตพนั่นแหละ ก็ตุ๊เจ้าตี้ไปตวยก็ถามว่า แม่ชีเป๋นใดพ่อง คืนนี้ม่วนก่อ มันว่าอย่างใด โอ้ มันกิ๋นเหล้าลูตุ๊ตั๋วนี้ อ๋อ แม่ชีไปว่าอย่างอั้น เฮาตวยเปิ้นไปมา โอ้ มันบ่กิ๋นไปเต๊ได้ใด แล้วก็ตุ๊เจ้าตั๋วนั้นจี๊ตุ๊ลุง เนี่ย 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 เปิ้นก็มีเนี่ย ถามว่าลองไปกิ๋นเหล้า เขาลุกหนี เตียวเวยอะเว้ย คนเฒ่าน่ะ มันนาบโต้ษว่าตุ๊ลุงกิ๋นเหล้าลู อันเนี้ยขนาดเป๋นแม่ชีแต๊ๆ บวชอยู่กับวัดกับวาแล้ว มันบ่ได้ข้อมูลตี้ถูกต้อง มันกั๋วกั๋นเหลือ มันก็เลยไปว่าอย่างอั้น ถ้าบ่อั้นคนกิ๋นเหล้าทั่วๆ ไปในบ้านในเมืองก็เตสน์ตุ๊จกได้เหมือนกั๋นหมด บ่ได้กึ๊ด กึ๊ดอย่างเดียวว่ากิ๋นเหล้ากิ๋นยา ตุ๊ลุงก็โดน โดนมาตลอด เฮาก็บ่ว่าหยังสักอย่าง สุทธิอสุทธิปัจจตัง ความบริสุทธิ์ไม่บริสุทธิ์เฉพาะตน เฮาบ่กิ๋นเหียอย่าง เฮาก็บ่ต้องไปเถียงมัน จ๋ำได้อยู่ตะฮอดประเดี่ยว เมื่อเป๋นตุ๊เจ้าหนุ่มๆ ละ อันเนี้ยคือคนจ๋ำพวกเนี้ย อยู่กับใผก็บ่ได้ คุยเปิ้น ว่าหื้อเปิ้น อยู่กับลูกกับหลานก็บ่ได้ หนีไปบวชเป๋นแม่ชียังเอาอยู่ อันนี้เป๋นนิทานเปิ้นเล่าหื้อฟังว่า มีสำนักวัดนึ่ง มีตึงตุ๊เจ้า มีตึงพระเณร อยู่ตวยกั๋นนั้นแม่ชีก็มี วันนึ่งแม่ชีคนนี้ ก็ใจ้อย่างแม่ชีตี้ว่าเนี่ย ว่ากิ๋นเหล้าเนี่ย ไปฟ้องเจ้าอาวาส ว่าเจ้าอาวาส แม่จะมาฟ้อง ฟ้องเรื่องอะหยังแม่ชี เรื่องเณรตุ๊เจ้าในวัดเนี่ยบ่ดี มันไปเยียะจาใด วัดใก้แพะใก้ป่า โอ้ หลวงพ่อเต๊อะ เมื่อวันปากั๋นไปไล่แย้ไล่จ่อน เอาหมาไปตวยอะ ตุ๊เจ้าอาวาสก็ฮ้องพระเณรมาสอบสวน ต่างคนต่างบ่ปฏิเสธ ว่าได้เยียะเหมือนกั๋นกู้คน ถามตุ๊เจ้าอาวาสว่าใผเป๋นคนมาบอก ได้ใจ๋ความว่าแม่ชีเป๋นคนมาฟ้อง แล้วพระเณรก็ถามว่าแม่ชีหันแต๊กา หัน แม่ชีอยู่ตี้ไหน ก็แม่สิมดส้มอยู่ตังเหนือหั้นโล หันพระเขาไล่แย้ เออ ปอออกไม่ออก เป๋นดีใค่หัว ตั๋วก็สิมดส้มเหมือนกั๋น ทำความชั่วเหมือนกั๋น แล้วไปฟ้องตุ๊หลวงว่า ไล่แย้ ไล่จ่อน มดส้มสำนักกะ สิลงกำนึ่งแม่มันต๋ายกี่ตั๋วกี่ตั๋ว นักเหลือ เซาะแย้ก่อน อันเนี้ยเปิ้นฮ้องกั๋นว่า แม้แต่ไม่ถาม ก็เปิดเผย ก็เปิดเผยความดีของคนอื่น พยายามเอาความดีของคนอื่นมาอู้ อย่าไปเอาความเสียหายของคนอื่นมาอู้ ตี้เขาว่ามันบ่ใจ้เรื่องของเฮา บาปก็ดี บุญก็ดีนี่ คนใดทำคนนั้นได้ คนใดบ่ทำคนนั้นก็บ่ได้ จั้งมีคนมาถามตุ๊ลุงว่า ละอ่อนบ่ดีตานกฐินแต๊กาตุ๊ลุง ละอ่อนบ่ดีตานผ้าป่าแต๊กาตุ๊ลุง ไปอ้างเอาว่าเตวบุตรเตวดาขี้คร้านฮักษาของกิ๋นของตาน เปิ้นเลยหื้ออายุสั้น ไปนาบโต้ษใส่เตวดาขี้คร้าน ว่าไปเลย ใผจะตานอะหยังเต้าใดเมื่อใดอย่างใดนั้นก็ผ่อเอาก่ะ เจ้าฟ้ามหากษัตริย์เปิ้นยังตานกู้ปี๋กู้ปี๋ อายุเปิ้นยังยืนยาว มีบุญวาสนาบารมี ว่าอะหยังแล้วบ่กึ๊ด อันนี้เป๋นลักษณะของคนดีเลย สัตบุรุษ ตุ๊ลุงนำมาเล่าหื้อฟังกู้เจ๊ากู้เจ๊า แม้จะถูกถามก็ไม่เปิดเผยความเสียของผู้อื่น แม้จะไม่ถูกถามก็เปิดเผยความดีของคนอื่น ยังมีแถมกำนึ่ง ป้อออกแม่ออกฟังไว้เน่อ ถ้าจะสรรเสริญนายหื้อสรรเสริญต่อหน้า ถ้าจะสรรเสริญขี้ข้าหื้อสรรเสริญลับหลัง อันนี้เป๋นกำนักปราชญ์เปิ้นว่าไว้ถูกต้องเลย ถ้าจะอวดเจ้าอวดนายนะ หื้ออวดต๋อนส่องหน้าเปิ้น คนหลาย โอ้ เจ้านายของผมนี่นะ บ่มีใผเต้าใผเปียง เอื้อเฟื้อเผื่อแผ่ลูกน้องคองป๋าย อย่าไปเอาเจ้านายไปเล่า เมื่อลูนมาก็อย่าโดนไล่ละ สรรเสริญขี้ข้านี่คือสรรเสริญลับหลัง ฝากกำหมอนั้นไปหมอนี้ไปว่า เออ ต้านดีเน่อ วันนั้นหันเจ้านายอวดเน่อ ว่าเยียะก๋านดี มันมีก๋ำลังใจ๋อะ มีละอ่อนบางคนนี่ใผสอนมันบ่ฮู้ เวลาอยู่บ่ดายบ่ดายนี่ มาขอเงินของป้อของแม่ เวลาแขกมาก๋าฮ้องเข้าไปไหว้ป้อไหว้แม่ แม่ขอสตางค์ ป้อขอสตางค์ ป้อแม่จกหื้อทันทีอะ ส่องหน้าคนหลาย จะปฏิเสธบ่ได้ละ อันเนี้ยลองจ๋ำไว้เต๊อะ สรรเสริญขี้ข้านี่สรรเสริญต่อหน้าต่อต๋าเปิ้น มันได้ใจ๋ มันได้ใจ๋ อวดมันส่องหน้าเปิ้นนี่มันได้ใจ๋ ไขว้อวดลับหลังปู๊น หื้อหมอนั้นเอากำไปบอกหื้อมันแถมกำ มันจะมีก๋ำลังใจ๋เยียะเวียกเยียะก๋าน กำอู้ของคนนี่มันบ่เหมือนกั๋น บางทีอู้เหมือนกั๋นแล้วบ่ได้ผลเต้าใด อันนี้เป๋นข้อตี้สองตี้ตุ๊ลุงนำมาเสนอ ข้อตี้นึ่งว่า เปิ้นถามก็บ่เปิดเผยความเสียหายของคนอื่น บ่ถูกถามก็เปิดเผยความดีของคนอื่น ข้อตี้สามว่าแม้ไม่ถูกถาม ก็เปิดเผยความเสียหายของตน ความบ่ดีของตั๋วเองเนี่ย บ่ถูกถาม ก็เปิดเผยหื้อเปิ้น เปิ้นจะเป๋นตั๋วอย่าง เฮา เฮานี่ก็ผิดฮู้จะนัก เมื่อนั้นก็เสียหั้นเสียนี่ ตี้ตุ๊ลุงเกยเล่าไปว่า เกือบบ่ดีละ เพราะตั๋วเองมีความโลภนำไป เปิดเผยความลับของตั๋วเอง เอาไปอู้คนอื่นฟังเปื้อจะได้เป๋นตั๋วอย่าง จะได้เป๋นตั๋วอย่าง คนอื่นก็จะบ่ได้ทำอย่างเฮา มันจะเสียผู้เสียคน วันนี้จะนำมาอู้หื้อฟังว่า นั่งอยู่ในวิหาร มีคนนึ่งขี่รถเก๋งมาไหว้พระแล้วก็นั่งอู้ แนะนำตั๋วว่าเป๋นลูกของเศรษฐี เป๋นเจ้าของปั๊มน้ำมัน เฮียนจบด็อกเตอร์จากต่างประเทศมา เถิงวันนี้บ่เยียะก๋านหยัง เพียงแต่ไปสำรวจต๋ามปั๊มน้ำมันต่างๆ แล้วป้อเปิ้นบอกว่า มึงไม่ต้องทำงานอะไร ให้มึงไปตรวจดูปั๊มต่างๆ ก็พอใจแล้ว มึงเกิดมาในท่ามกลางของคนร่ำรวย ให้มึงทำงานต่อ ว่าอั้น ทำบุญต่อ ตอดกฐินสัก 10 วัด 20 วัด หลวงพ่อจะสร้างอะไรบ้าง แง่ มาหาเฮาละ เฮาก็ว่าจะสร้างนั่นสร้างนี้ ดูก่อน บางทีจะพาเพื่อนพาฝูงมาตอดกฐินแน่ เฮาก็อุ่นใจ๋แล้ว กฐินนี่มันได้เงินนักโล อู้ไปอู้มาแถมคนมาแถมแล้ว เอาของมา ของนั้นเป๋นวัตถุบูชาเต๊อะ เป๋นพระพุทธรูปก็เป๋นรัชกาลนั้นรัชกาลนี้ แก้กระดาษออกบอกว่า ผมขอเจิมพระองค์นี้หื้อผมกำ เอาน้ำมนต์มาประพรมหื้อกำ เพราะว่าเมียของผมเนี่ยเป๋นคนศาสนาอื่น แล้วมันเอาผ้าถุงผ้านุ่งของมันมาปกพระของผม กั๋วมันเสื่อมคุณภาพไปของหลวงพ่อ พรมน้ำมนต์หื้อกำ เจิมหื้อกำ เฮาก็ว่า เออ พระองค์นี้บ่เกยหันกำเตื้อ แล้วคนตี้มาก่อนถามว่า คุณ ถ้างั้นก็บ่ต้องเอาไว้บ้านละ ขายหื้อผมบ่ มันก็บอกว่าขายบ่ได้ มันเป๋นมรดกตกทอดมา จะเก็บฮักษาไว้หื้อเถิงลูกเถิงหลาน อู้กำสองกำ หมอตี้เอาวัตถุมงคลมาน่ะ ออกนอกวิหารไป แล้วหื้อตุ๊ลุงกับหมอตี้มาก่อนนั้นอยู่ตวยกั๋น หมอตี้มาก่อนนั้นบอกว่า หลวงพ่อ พระองค์นี้นะ ในประเทศไทยมีเก้าองค์ตวยกั๋น มีตี้จอมพลนั้นจอมพลนี้ หมอนั้นหมอนี้ บ่าเดี่ยวเนี่ยผมมาหันองค์นี้ โอ้ อยากได้เหลือเกิน หลวงพ่อลองถามมันสิ มันจะขายหรือเปล่า ถ้าขายเท่าไหร่ก็ซื้อไว้เถอะ พออู้แล้ว หมอตี้มาก่อนนั้นก็ไป แล้วหมอมาเมื่อลูนตี้เอาวัตถุมงคลมาก็เข้าวิหารมา เอ๊ะ เฮาก็มีความโลภในใจ๋ ถามว่าอย่างอี้ ถ้าหลวงพ่อเจิมแล้วก็ขออบรมสมโภชวันนี้สัก 7 วันเน่อ สวดมนต์หื้อผมกำ แล้วผมจะไปแล้ว เฮาก็แต่งถามนะ เอ๊ะ คุณ ถ้าคนอยากได้นะ คุณจะขายสักเท่าไหร่ คนจะขายก็ มันก็ว่าต๋ามใจ๋หลวงพ่อเต๊อะ ขายเท่าไหร่เท่าไหร่ก็เก็บเงินไว้ให้ผม โอ้ ตะกี้หมอนั้นถามว่ามันบ่ขาย เป๋นสมบัติของป้อของแม่มัน แต่เมื่อลูนเนี่ยเฮาถามซื้อ มันว่าต๋ามใจ๋เต๊อะ ใค่ขายก็ขายเต๊อะ เก็บเงินไว้หื้อผม อันเนี้ย ความชั่วตี้เฮากึ๊ดไว้ว่าจะเอาขายหื้อมันเต้าใดก็ขายเต๊อะ สมมุติว่าเฮาซื้อสักปันเนี่ย เฮาจะขายหื้อหมอนั้น 20,000 เฮาก็ได้ก๋ำไรไป 19,000 ละ มีความกึ๊ดแวบขึ้นมาว่า หมอสองตั๋วเนี่ยมันจุกูนี่ ตะกี้ว่าถามซื้อเต้าใดก็บ่ขาย บ่าเดี่ยวนี้เฮาถามซื้อมันจะขาย อันเนี้ยเอามาเปิดเผยหื้อปี้น้องตังหลายฟัง ขนาดเปิ้นถามซื้อบ่ขายแล้ว ถ้าเฮาซื้อนี่มันจะขาย มันคนละเรื่องเลย ความกึ๊ดก็เกิดขึ้นแวบในสมองเลย โอ้ ไอ้สองตั๋วนี่มาต้มกู เฮาก็เลยเอาแป้งเจิมๆ ห่อหื้อมันไป แล้วจาดกั๋นไป อันนี้มันตรงกับข้อตี้สามว่า แม้ไม่ถูกถาม ก็เปิดเผยความเสียหายของตน เปื้อคนอื่นจะบ่ได้เอาเยี่ยมอย่างในโอกาสต่อไป อันเนี้ยเป๋นกำตี้ถูกต้องแล้ว บ่เมินบ่นานก็ได้ยินละ วัดนั้นก็โดน วัดนี้ก็โดน เพราะความโลภของตั๋วเอง ข้อตี้สี่ แม้จะถูกถามก็ไม่เปิดเผยความดีของตน บ่อู้อวดตั๋วอีกละ อันนี้เป๋นธรรมของลักษณะของสัตบุรุษ คนอย่างอี้ไปอยู่ตี้ไหนนี่เจื้อเต๊อะ บ่มีผิด บ่มีผิด วางใจ๋ได้เลย คนจ๋ำพวกนี้ คือบ่เล่าขวัญใผ บ่ซ้ำเติมใผ คนหมู่เนี้ย ป้อออกแม่ออก อู้ไปอู้มาจะเถิง 7 โมงเหียแล้ว ปากั๋นยกมือไหว้เน่อ ตุ๊ลุงจะปั๋นปอนหื้อ อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พละวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหตุ สัพพทา ทุกขโรคา พยาเวรา โสกา จันตุ จุปัททวา อเนกา อันตรายาปิ วินัสสันตุ จะ เตชะสา ชยสิทธิ ธนัง ลาภัง โสตถี ภาคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยสวา สตวาสา จะ อายุ จะ จีวา สิทธิ ภวันตุ เต วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง